ކޮބާ ބޮޑު ޗުއްޓީ ފެށުނީ؟ ހުރިހާ އެންމެން ރަށްރަށަށް ދަތުރު ހެދި. ގިނަ މީހުން ފުރަފުރާގެން ރަށްރަށަށް ދިޔައީ. ރަށްފުށުގެ ދިރިއުޅުން ތަޖުރިބާކޮށްލަން ލިބޭ އެންމެ ރަނގަޅު ފުރުސަތަކީ ސްކޫލްތައް ބަންދުވެ ލިބޭ ބޮޑު ޗުއްޓީ. އާއިލާއާ އެކީގަ ރަނގަޅު މާހައުލެއްގަ ވަގުތުކޮޅެއް ހޭދަ ކޮށްލުމަކީ މި ޗުއްޓީގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަން. އެކަމަށް ހަމަ ގިނަ ބަޔަކު ސަމާލުކަން ދޭވެސްމެ. އަޅުގަނޑުގެ މިފަހަރުގެ ޗުއްޓީގެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިއޮތީ ބާ އަތޮޅު ކެންދޫ. ފުރިފަ އޮތް ރަށެއް، 1400އެއްހާ މީހުންގެ އާބާދީއެއް. މިރަށް ފުރިފަ އޮތެއްކަމަކު މިރަށުން ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ވަށާގެން މިވާ ސަރަހައްދު، ވަށާގެން މޫދު ކައިރީގަ އެލުވާލާފަ އުނދޯލިތައް، ޖޯލިފަތިތައް، މޫދު ފެންނަ ހިސާބުގަ ކައްކާ ކާބޮއެ ހެދުމުގެ ފުރުސަތު ލިބިގެން ދިޔުން. ހިތްގައިމު މާހައުލެއްގަ ގުދުރަތީ ހިތްގައިމުކަމުގެ ތެރޭގަ އާއިލާ އެކީގަ ރަނގަޅު ވަގުތުތަކެއް ހޭދަ ކޮށްލުމަކީ އަޅުގަނޑު އެންމެ ސަޅި ލައިފަކީ، އެންމެ ހިތްގައިމު ލައިފަކީ. ނޫނިޔާމު ރަށު ލައިފެއް ނުވަތަ ދިރިއުޅުމެއް ތަޖުރިބާ ކޮށްލަން މިއަށްވުރެ ވަކި ރަނގަޅު ގޮތެއް ނޯންނާނެ. އަދި ކެންދުއަށް ބަލާއިރުގަ ފާހަގަކުރަންޖެހެނީ 1400 މީހުން އާބާދީގަ އޮތްކަމަކު، 1000އެއްހާ މީހުން އޭގެ ތެރެއިން ރަށުގަ ދިރިއުޅެނީ. ބިދޭސީން 66 ބިދޭސީން ވަރު މިރަށުގަ އުޅޭ ކަމަށް ކައުންސިލުން މައުލޫމާތު ދެނީ. 1066 މީހުން މިރަށުގަ އަބަދުވެސް ދިރިއުޅޭނެ. އެހެންނަމަވެސް މި ސްކޫލް ބަންދުވުމާ ބޮޑު ޗުއްޓީއަށް ވާތީވެ އެއަށްވުރެ ގިނަ އަދަދެއްގެ މީހުން މިވަގުތު ރަށުގަ އުޅެމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މިރަށަކީ ތާރީހީ ގޮތުން ވެސް ފާހަގަކޮށްލެވޭ ރަށެއް. ރާއްޖެ އިސްލާމް ވުމުގެ ހާދިސާޔާ ނުވަތަ އިސްލާމް ކުރި ހާދިސާޔާ ގުޅުން ހުރި މުހިއްމު ބިނާއެއް މިރަށުގަ އެބަހުރި. އާދެ، ކެންދޫ މަގާމްފުޅު. އެހެންނަމަވެސް މަގާމްފުޅުގެ ވާހަކަ އަޅުމެން އެހެން ފަހަރަކު ތިބޭފުޅުންނާ ހިއްސާ ކުރާނެ. މިރަށް ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކަށް ބަލާއިރުގަ، މިރަށުގެ ވަށާގެން ފަޅުރަށްތައް އަދި ހަމައެއާއެކީގަ ފިނޮޅުތައް އެބަހުރި. ގާތްގަނޑަކަށް 15 20އަކަށް މިނެޓު ދުއްވާލީމަ ދެވޭ ހިސާބުގަ ފިނޮޅުތައް މިހިރީ. އަދި ހަމައެއާއެކީގަ ފަޅުރަށްތަކަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް 2 މިނެޓު، 3 މިނެޓު ގޮސް 5 މިނެޓު ހަމަ ދުއްވާލާގެން ދެވޭ ހިސާބުގަ ފަޅުރަށްތައް އެބަހުރި. މިރަށުގެ އިހުތިސޯސްގެ ތެރޭގަ ހިމެނޭ ފަޅުރަށެއްވެސް އެބަ. ފާހަގަކޮށްލަން މިއުޅޭ ވާހަކަޔަކީ މިރަށުގަ ޗުއްޓީއަށް އައިސް ތިބެފަ ޕިކްނިކް ހަދާލަން ދާނެ ވަރަށް ރަނގަޅު މާހައުލުތައް ރަށްތައް ކައިރީގަ އެބަހުއްޓޭ. އެހެންމަ މީ ވަރަށް ރަނގަޅު ރަށެއްގެ ގޮތުގަ ފާހަގަކުރެވިދާނެ ޗުއްޓީ ހޭދަކޮށްލަން އައިސް ތިބެން. ފަތުރުވެރިކަމަށް ބަލާއިރުގަ މިރަށަށް މިހާރުވެސް ކޮންމެސް ވަރަކަށް ފަތުރުވެރިން އާދޭ. ހަތަރު ގެސްޓް ހައުސް މިހިރީ. އެހެންނަމަވެސް ކެފޭ، ދެ ކެފޭ. ގެސްޓް ހައުސްތަކުގެ އަގުތަކަށް ބަލާއިރުގަ ދިވެހިންނަށް 600 ރުފިޔާ އެބަ ލިބޭ. ދެން މެޑިކަލް ޓޫރިޒަމްގެ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ރަށެއް. ހާއްސަ ގޮތެއްގަ ރާއްޖެ ބައްޔަށް ފަރުވާ ދިނުމުގަ ރާއްޖޭގެ އެންމެ ކުރީގަ އުޅޭ އެއް ރަށުގެ ގޮތުގަ މިރަށް ކައުންސިލުން ވެސް ފާހަގަކުރޭ. ސުވާލަކީ، މިރަށަށް އަންނަން ހަދާނީ ކިހިނެއްތޯ؟ މިރަށަށް އައުމަކީ ފަސޭހަ ކަމެއްތޯ؟ އާދެ، މާލެއާ މިރަށާ ދޭތެރޭގަ ކަނޑު މަޑުކަމަށްވާނަމަ 2 ގަޑިއެއްހާއިރުގެ ދަތުރެއް ކުރަން މިޖެހެނީ. މޫސުން ގޯސް ކަމަށްވާނަމަ 3 ގަޑިއެއްހާއިރު އެބަ ހޭދަވޭ. ހާއްސަ ގޮތެއްގަ މިރަށަށް އަންނަ މަގުމަތީގަ ބައެއް ރަށްތަކަށް ޖައްސާފަ ލޯންޗްތައް މި އަންނަނީ. އެހެންމަ ތިން ހަތަރު ރަށަށް ޖައްސާފަ އަންނަ ކަމަށްވާނަމަ 3 ގަޑިއެއްހާއިރު ހޭދަވެދާނެ. ދެން ލޯންޗުގެ އަގުތަކަށް ބަލާއިރުގަ ފާހަގަކުރަން އީދުގެ ކުރިން 600 ރުފިޔާ ޓިކެޓު ހުރި. އެހެންނަމަވެސް އީދު ބަންދާ ދިމާކޮށް ދަތުރުގެ އަދަދު އިތުރުވެ، ޓިކެޓުގެ އަގު ވެސް ބޮޑުވެގެން ދިޔަތަން ފެނިގެން ދިޔައީ. ޕެޓްރޯލްގެ އަގު ބޮޑުވާ ކޮންމެ ފަހަރަކު ޓިކެޓުގެ އަގު ބޮޑުވެ، ޕެޓްރޯލްގެ އަގު ހެޔޮވެގެން ދިޔުމަކީ ލޯންޗް ފަހަރު ދުއްވާ ފަރާތްތަކަށް ނޫނީ ލޯންޗްތަކުގެ ވެރިންނަށް އޭގެ އަސަރު ކުރާ ކަމެއް ކަމުގައި ނުވޭ. އެކަން މި ޗުއްޓީގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ. އެހެންނަމަވެސް މިރަށަށް އަޅުގަނޑު އައި ލޯންޗަށް ބަލާއިރުގަ އާންމު ގޮތެއްގަ އަޅުގަނޑު ދަތުރުކުރާ ލޯންޗްތަކުގަ ޕެކެޓެއް ބިސްކޯދު ބޮނޑިއެއްހާ ހިސާބު ވެސް ނުދޭ. އެހެންނަމަވެސް މި ލޯންޗުގަ އެކަންކަން ތަންކޮޅެއް ރަނގަޅަށް ހުރިކަން ފާހަގަކުރެވިގެން ދިޔަ. ދެން ކޮންމެ ދުވަހަކު ވެސް ހަމަ ދަތުރުކުރުމުގެ ފުރުސަތު އެބައޮތް. އާންމު ގޮތެއްގަ ދުވާލަކު ތިން ލޯންޗް ތިން ދަތުރު އެބަ ކުރޭ. އެހެންނަމަވެސް މި އީދު ބަންދުގަ ދެ ދަތުރު، އީދަށް މީހުން ގެނައުމަށްޓަކާ ނުވަތަ ޗުއްޓީއާ ގުޅިގެން ދެ ދަތުރު އެބަ ކުރޭ. އެހެންމަ ދަތުރުފަތުރު ކުރުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. އަގު އެހެންނަމަވެސް އެކަށީގެންވާވަރަށް ވުރެ ތަންކޮޅެއް ބޮޑުކަމަށް ފާހަގަކުރެވެނީ. ދެން ދަރަވަންދޫ މަގުން އައުމުގެ ފުރުސަތުވެސް އެބަ ލިބޭ. ދެން މިރަށަށް އައިސް ކައިރި ރަށްތަކަށް ދަތުރު ދާން ބަލާއިރުގަ ޑިންގީ ހަމަ ވަރަށް ގިނަ މިރަށުގަ. ކޮންމެ އާއިލާއެއްގަ، ކޮންމެ ހަތަރު ގެއިން އެއް ގެއެއްގަ ޑިންގީއެއް އެބައޮތް. އެހެންމަ މިރަށަށް އައިސް ކައިރި ހިސާބުތަކަށް ދަތުރު ކުރުމަކީ ވެސް އެހާ އުނދަގޫ ކަމެއް ނޫން. ކޮންމެއަކަސް މި ހުރިހާ ކަންތަކަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ފާހަގަކޮށްލެވެނީ ކެންދުއަކީ ދަތުރު އައިސްލަން ނޫނިއްޔާމު ޗުއްޓީ ހޭދަކޮށްލަން އަންނަން ހަމަ ރަނގަޅު މަންޒިލެކެވެ.